오늘 낮부터는 기온이 점차 오르겠습니다. 오늘 아침 서울이 2.6도로 어제보다 조금 높은데요. 한낮에는 12도까지 오르겠고 기온은 점차 오르며 추위가 잠시 누그러들겠습니다. 오늘 제주도에는 오후까지 5에서 20mm의 비가 내리겠습니다. 오전에는 전남 해안에 서울에는 밤에 빗방울이 떨어질 수 있겠습니다. 오늘 밤부터는 인천과 경기 서해안에 비가 내리기 시작해 내일은 중부지방에 비가 조금 내리겠습니다. 오늘 전국 하늘은 대체로 흐리겠습니다. 오전까지는 영남 내륙에 짙은 안개가 끼겠습니다. 오늘 자세한 한낮 기온 살펴보겠습니다. 오늘 서울과 청주가 12도, 대구 13도, 부산 15도로 어제와 비슷하거나 조금 높겠습니다. 목요일 기온이 반짝 오르지만 주말 아침에는 다시 예년 이맘때 가을 추위가 나타나겠습니다. 토요일에는 강원 영동에 비 소식 들어 있습니다. 오늘의 날씨 이나일입니다. 좋은데요. 잘 받아 individualized. 감사합니다.